핑크퐁 핑크퐁 공룡유치원 작지만 강해! 벨로키라토르 얘들아, 우리 악당놀이 하자! 좋아! 오늘은 누가 악당할래? 과연 악당은? 뾰족한 이빨의 티라노사우루스! 쿵쿵! 강력한 발걸음의 브라키오사우루스! 벨라! 내가 악당할래! 벨라가? 왜? 난 악당하면 안 돼! 에이, 이렇게 작은 악당이 어딨어! 벨라처럼 작은 악당이면 아기 공룡들도 안 무서워하겠다! 악당은 이 렉스한테 맡기고 작고 약한 벨라는 잠시 비켜있어! 나는 작지만 강한 공룡이야! 내가 얼마나 무서운 공룡인지 지켜보라고! 흐아! 무시무시하고 강한 공룡! 나는 벨로키라토르! 내 이름은 벨로키라토르! 내 눈을 피할 수 없지! 누가 어디에 숨어도 나는 다 찾을 수 있어! 이쪽, 저쪽, 위쪽, 아래쪽, 어디라도 찾을 수 있어! 무시무시하고 강력한 공룡! 나는 벨로키라토르! 내 이름은 벨로키라토르! 난 누구보다 영미하지! 똑똑한 머리로 나는 다 만들 수 있어! 여기, 저기, 모아, 모아, 뭐든지 만들 수 있어! 무시무시하고 강력한 공룡! 나는 벨로키라토르! 내 이름은 벨로키라토르! 난 뭐든지 사냥할 수 있지! 길고 가벼운 다리! 꼬리론 중심을 잡지! 이리, 저리! 내 마음대로 누구도 날 막을 수 없어! 내 이름은 벨로키라토르! 난 뭐든지 다 할 수 있지! 작다고 무시하지마! 날카로운 발톱도 있다고! 이리, 저리! 내 마음대로 누구도 날 이길 수 없어! 우와, 벨라! 작고 귀여운지만 알았는데 아니었네! 이제 알겠지? 더 이상 작다고 무시하지 말라고! 그럴게! 벨라는 작지만 강력한 공룡이니까 다음엔 누가 왔당할래? 놔, 놔! 꿀달린 악당은 어때요? 으아! 도망쳐! 공룡과 ABC 놀이해요! 자, 동굴에 도착했습니다. 이 동굴 안에 ABC 공룡 벽화가 있는 거예요? 맞아요! 함께 들어가 볼까요? 여기 너무 깜깜한데요! 깜깜한데요! 안에 유령이 있는 것 같아요! 동굴 속에 괴물이 살지도 몰라! 꼬마 친구들! 동굴 안에는 유령도 괴물도 없어요! 자, 이 꽃이 길을 밝혀줄 거예요! 우와! 모두 따라오세요! A, B, C A, B, C A, B, C 공룡 A, B, C A, B, C A, B, C 공룡 A, B, C 비밀스런 동굴 속에 누가 누가 있을까요? 다 함께 찾아봐요! 공룡 ABC A A 안킬로사우루스 B 브라키오사우루스 C 콤프소그나투스 D 데이노니쿠스 E 엘라스모사우루스 F 후쿠이랍토르 G 칼리미무스 H 하그리프스 A 이구아노돈 G 작사르토사우루스 K 켄트로사우루스 L 람베오사우루스 N 메갈로사우루스 N 노도사우루스 비밀스런 동굴 속에 누가 누가 있을까요? 다 함께 찾아봐요 공룡 ABC O 오비랍토르 P 프로토케라톱스 그리고 푸테라노돈도 Q 케찰코아툴루스 R 람포린쿠스 S 스피노사우루스 T 지라노사우루스 U 유타랍토르 V 벨로키랍토르 W 왔나노사우루스 X 제노타르소사우루스 Y 양초아노사우루스 G 제피로사우루스 비밀스런 동굴 속에 누가 누가 있을까요? 다 함께 불러봐요 공룡 ABC 다 함께 불러봐요 공룡 ABC 공룡과 자동차 놀이해요 부릉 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 안 돼 아 아 내 바퀴 렉스 무슨 일이 있나요? 트레브 선생님 제 자동차 바퀴가 빠져버렸어요 실망하지 말아요 자 자 멋진 꽃바퀴를 달아줄게요 어? 히히 감사합니다 선생님 티라노차 다시 출발합니다 부릉부릉 티라노차동차가 달려요 부릉부릉 부릉부릉 소 biss 다행자를 숙aran 부 동 튰라노차동차가달려요 부릉 푸릉푸릉 푸릉푸릉 푸릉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 푸 푸릉푸릉 푸릉푸릉 브라키오 자동차가 달려요 푸릉푸릉 폭력 자동차가 달려요 위아래로 위아래로 폭력 자동차가 달려요 위아래로 폭력 자동차가 달려요 이리저리 이리저리 폭력 자동차가 달려요 이리저리 폭력 자동차가 멈춰요 싱싱싱싱싱 폭력 자동차가 멈춰요 싱싱싱싱 한 번 더 해보자 폭력 자동차가 달려요 푸릉푸릉 푸릉푸릉 폭력 자동차가 달려요 푸릉푸릉푸릉 폭력 자동차가 미끄러져요 슝슝슝 슝슝슝 폭력 자동차가 미끄러져요 슝슝슝슝 신나는 폭력 자동차 와 정말 재밌어 와 피트껏 날아다니는 자동차야 피트 하늘을 나는 자동차가 어딨어 그건 반칙이야 티라모 댄스 티라모 댄스 렉스 뭐 하는 거야? 몰라 혹시 화났나 렉스는 지금 화난 게 아니라 사냥 연습을 하는 거예요 사냥 연습이요? 네 렉스 같은 육식공룡들은 멋지게 사냥을 해야 하거든요 나는 엄마 아빠처럼 최고의 사냥꾼이 될 거야 아 사냥 연습하는 거였구나 멋있다 렉스 멋있어? 응 그럼 내 사냥법을 좀 더 소개해줄까? 티라노 체렷 티라노 시작 렉스와 함께 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 시작 오른손 렉스와 함께 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 시작 오른손 왼손 렉스와 함께 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 시작 오른손 왼손 오른발 렉스와 함께 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 시작 오른손 왼손 오른발 왼발 렉스와 함께 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 체렷 오른손 왼손 오른발 왼발 우리 흔들 렉스와 함께 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 시작 오른손 왼손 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 오른발 왼손 오른발 신나는 티라노 댄스 음악에 맞춰 신나게 춤춰요 티라노 체렷 티라노 두 번째 힌트 꼬리엔 커다란 망치가 달려있어 정답 안킬로사우루스 딩동댕 정답은 안킬로사우루스야 우와 꼬마 친구들 뭐하고 있었어요? 저희 공룡 맞추기 놀이하고 있어요 공룡 맞추기 놀이 중이었군요 다음 문자는 선생님이 내볼까요? 네 좋아요 그럼 다함께 공룡 맞추기 시작 누굴까? 누굴까? 멋진 뿔 하나 둘 셋 큰 뿌리와 단단한 턱 내가 누군지 맞출 수 있니 트리케라톱 스트레버 오예예예예 누굴까? 누굴까? 공룡 퀴즈 누굴까? 누굴까? 다음은 누구? 커다란 몸에 커다란 발 작은 머리와 기다란 목 내가 누군지 맞출 수 있니 프라큐사우루스 프리 오예예예예 누굴까? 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 공룡 퀴즈 누굴까? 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 다음은 누구? 커다란 날개로 파닥파닥 짧은 꼬리와 긴 꼬리 내가 누군지 맞출 수 있니 프라큐사우루스 프리 오예예예 누굴까? 누굴까? 공룡 퀴즈 누굴까? 누굴까? 다음은 누구? 날카로운 이빨 강력한 턱 튼튼한 다리 짧은 팔 내가 누군지 맞출 수 있니 프라큐사우루스 렉스 예예예 누굴까? 누굴까? 공룡 퀴즈 누굴까? 누굴까? 다음은 누구? 작은 몸과 빠른 몸짓 깃털 달린 팔과 날카로운 발 내가 누군지 맞출 수 있니 펠로큐사우루 펠로 오예예예 누굴까? 누굴까? 공룡 퀴즈 누굴까? 누굴까? 공룡 퀴즈 우리가 누군지 맞출 수 있니 우리 모두 멋진 공룡 나라라 푸체라노 눈 자 짜자잔 예쁜 꽃 장식 완성입니다 우와 정말 예쁘네요 이 장식은 어디에 거실 거예요? 바로 저 트리하우스요 우와 트리하우스예요? 예 신난다 얼른 걸어주세요 빨리요 그런데 친구들 한 가지 문제가 있어요 트리하우스가 너무 높아서 선생님은 직접 걸 수가 없네요 어? 어떡하죠? 음... 트리하우스 선생님 피트한테 맡기면 되죠 어? 어? 맞아요 피트가 할 수 있을 거예요 피트는 커다란 날개로 아주 높은 곳까지 쑥쑥 날아갈 수 있잖아요 헤헤 맞아요 저한테 맡기세요 선생님 저 하늘 위로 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 날아올라라 더 높이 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 구름 지나서 커다랗고 얇은 멋진 날개 푸테라노돈 비트 활활 날아라 날아라 푸테라노돈 날아라 푸테라노돈 가논히 푸테라노돈 나는 푸테라노돈 어? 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 서 파도 위로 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 날아올라라 저 넘치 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 되는 물결 속으로 날카로 꼬긴 멋진 부리 푸테라노돈 비트 사명 성공 날아라 푸테라노돈 날아라 푸테라노돈 더 높이 푸테라노돈 나는 푸테라노돈 더 빨리빨리빨리 빨리 날아올라라 이쪽 저쪽 이리저리 쌩쌩 지나서 하늘 가르는 멋진 비행 푸테라노돈 비트 큰 문제 해결 랄 라라 푸테라노돈 라라라 푸테라노돈 라라라 푸테라노돈 헌록디 푸테라노돈 나는 푸테라노돈 well, he's eating 어? 어? 구독 버튼 눌러줘